ดีจ้ะ มื้อนี้บ่ไห้แล้ว เซาไห้แล้ว ไปซื้อของ ซื้อเสื้อผ้ามา ซื้อเสื้อผ้าให้ลูก ซื้อชุดนางฟ้าให้น้องหนูนา ก็สิได้ไปเปลี่ยนล่ะพี่น้อง นางคันหลัง มันสิเป็นหม่องป้ายชื่อ ป้ายยี่ห้อมันนะ มันติดอยู่ข้างหลัง แล้วก็คันหลัง แล้วก็เป็นยุ่มๆ ยับๆ แหม เป็นเกล็ดแหม กูสิได้ไปเปลี่ยนล่ะ แพงซื่อๆ ของดิสนีย์ ก็สิได้ไปเปลี่ยนนะ หนูนา เอาชุดไปเปลี่ยนนะลูกเนาะ หนูใส่ได้ใช่ไหม ใส่ได้ โอ้ ปวดหัว ข่อยสิเฮ็ดก๋วยเตี๋ยวเนื้อกินมื้อนี้ ก๋วยเตี๋ยวเนื้อลูกชิ้น ก๋วยเตี๋ยวเนื้อลูกชิ้น คลิปนี้เน้นน้ำซุป น้ำซุปนี้ จะทำซุปน้ำก๋วยเตี๋ยว ซุปน้ำก๋วยเตี๋ยว เป็นก๋วยเตี๋ยวยวน ก๋วยเตี๋ยวบ้านเราเป็นก๋วยเตี๋ยวยวนก็ได้ ก๋วยเตี๋ยวยวนเฮาก็แค่ไปแยกแนวกินกับ ก็คือเป็นกุนเชียง เอ้ย ไม่ใช่ เป็นหมูยอ แม่นบ่ค่ะ เป็นหมูยอ แต่น้ำซุปเหมือนๆ กัน เป็นหมูยอ แล้วก็ผักกวางตุ้งเนาะค่ะ แล้วก็ผักหอมเป ถ้าเป็นก๋วยเตี๋ยวยวนน่ะ แต่น้ำซุปทำแบบนี้ลองดูนะ แต่เอามาเป็นก๋วยเตี๋ยวบ้านเฮาก็น้ำซุปแบบนี้ ถ้าเป็นก๋วยเตี๋ยวยวนก็แค่แยกเครื่องเคียงซื่อๆ เครื่องเคียงกับพวกของกินรวมซื่อๆ ง่ายๆ บ้านๆ สไตล์ยายนีกรอบสวีเดน ลองดูนะคะ น้ำซุป เราต้มน้ำร้อนๆ ปุ๊บ ยายนีสิใส่กระดูกหมูเนี่ยค่ะ กระดูกหมู กระดูกหมูแล้วก็ซี่โครงไก่ ซี่โครงไก่กับกระดูกหมูอย่างละครึ่ง ใส่เข้าไปนะคะ แล้วก็มีกระเทียม กระเทียมทุบๆๆ ซี่โครงไก่ กระดูกหมู แครอท ที่บ้านเฮาไม่ต้องใส่แครอท ใส่ผักหัวยาวๆ น่ะ เขาเรียกว่าอะไรคะ หัวยาวๆ ขาวๆ น่ะ เห็นบ่ ข่อยก็ลืมพี่น้อง ไม่ต้องไปใส่แครอทนะ หัวยาวๆ น่ะ ผักอิหยังวะ โอ้ย นึกบ่ออก ข่อยละงึดหลาย นั่นแหละค่ะ อันนั้นแหละแทนแครอท ไม่ต้องมาใส่แครอทเลย ที่นี่เขาบ่มี หอมขาว ใส่หอมขาวนะ หอมขาวเนี่ย หอมขาวเนี่ยค่ะ ใส่เข้าไปเลย พี่น้อง ข่อยลืม บอกข่อยเด้อนั่น คอมเมนต์มาเด้อ ข่อยลืม บ่ต้องไปใส่บักแครอทเด้อ อันนี้อยู่เมืองนอก มันบ่มีอันหัวขาวๆ น่ะ โอ้ย พี่น้องเอ้ย บทมันสิจำบ่ได้ มันก็จำบ่ได้ ใส่อันนั้นแหละ แม่ง มันสิหวานกับหอมขาว ไม่ต้องใส่แครอท อยู่เมืองไทยเขาตัดแครอททิ้งไป แครอทบางอย่างก็ทำอาหารไม่อร่อย แค่ตัวแครอทนี่ สู้อันหัวผักกาดยาวๆ ขาวๆ นั่นบ่ได้ อีตัวนั้นแซ่บ ต้นกุ้ยช่ายบ่พี่น้อง ไปทั่วทิศทั่วแดนแล้ว ทีนี้บ่แม่นดอก นั่นละ ผักอันนั้นล่ะค่ะ ขอโทษนะคะ แม่กวานรู้จักอยู่ มันอยู่ในหัวคอแหละ มันเสียดกะโหลกลืมเนี่ย เฮ็ดคลิป แล้วไปที่นี่ผักกาด ข่อยใส่ผักกาดอันนี้ ผักกาดจะเป็นผักกาดอีหยังก็ตาม ที่เป็นผักกาด ผักกาดบ้านเฮาที่กินกับส้มตำน่ะ ก็ได้ เป็นหัวผักกาดเนี่ย นั่นแหละ เอาผักกาดนั่นแหละใส่เข้าไป หั่นๆ มันใส่เข้าไป ที่แม่หนูนา ยายนีใส่ผักกาดไอ้ตัวนี้ หัวเล็กเนี่ยค่ะ เพราะอะไรคะ เพราะคิดว่าเวลาเฮาตักน้ำซุปกินกับก๋วยเตี๋ยว ข่อยเป็นคนกินผัก ข่อยก็ได้ผักซุมมื้อนี้กินไปนำ แต่ต้ม แล้วมันจะได้น้ำซุปความแซ่บซุมมื้อนี้ค่ะ มันสิได้น้ำซุปที่แซ่บจากผักตรงนี้ค่ะ เข้าไป เอาที่มันเป็นก้านๆ หนาๆ มันใส่เข้าไป โอเคค่ะ ไม่อยาก เอารอแป๊บหนึ่งค่ะ โอเค รอแป๊บหนึ่งนะ เนี่ยค่ะ ใส่เข้าไปแล้ว แล้วใส่อะไรอีก น้ำตาลกรวด กรวดน้องกรวด น้ำตาลกรวด น้ำตาล พอแล้วลูก พอแล้ว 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 ใส่น้ำตาลกรวดด้วยค่ะ มันกินได้ค่ะลูก ข่อยบ่มีน้ำตาล ข่อยบ่ได้มีน้ำตาลกรวด ข่อยก็เลยใส่น้ำตาลทรายเข้าไป ข่อยใส่น้ำตาลทรายเข้าไป แล้วก็ใส่ซอสซีอิ๊วขาว จบบริบูรณ์ ลองดูนะคะ เป็นน้ำตาลกรวด มันจะเป็นก้อนขาวๆ ก้อนประมาณเนี่ยขาวๆ น้ำตาลกรวด น้ำตาลกรวด รสชาติของซุปมันจะแซ่บ แล้วเฮาใส่ซีอิ๊วขาวเข้าไป คนที่ชอบผงชูรสใส่ไปน้อยหนึ่งปลายซ้อน นิดเดียวก็ใส่ แต่อันนี้ข่อยบ่ใส่ เพราะว่าลูกข่อยสิ น้องหนูนาสิกินนำ แล้วก็ออสการ์วิลเลียมก็สิกินนำ ข่อยเลยบ่ใส่ผงชูรส ถ้าข่อยกินผู้เดียวข่อยฟาดใส่เลย เห็นบ่ น้ำซุป ข่อยใส่ผักอันนี้อีกก่อน เอาหนึ่งลูกก็หยิบไปกินเลยค่ะ เน้นนะคะ ที่ข่อยใส่ผักอันนี้ไป เพราะว่าข่อยจะได้กินผักนำ แต่ถ้าเราทำน้ำซุปเยอะๆ คนหลายๆ เราไม่ต้องเน้นผักไอ้ตัวนี้ ผักหัวน้อยๆ เอาผักกาดเลย ผักกาดหัวใหญ่บ้านเฮานะ หั่นๆๆ ใส่ หอมขาวกับผักกาด แล้วก็อีตัวหัวที่ข่อยว่าน่ะ หัวอะไรบอกข่อยเลยเด้อ หัวขาวๆ หัวขึ้นฉ่ายบ่พี่น้อง มันบ่แม่นเรียกเป็นหัว อันนั้นแหละ หัวนั่นแหละ นั่นแหละจ้ะ แครอทไม่ต้องใส่ก็ได้ กระดูกหมู กระดูกไก่ อย่างละครึ่ง ใส่เข้าไป พี่น้องเอ๋ย น้ำซุปพวกเจ้าจะออกมาแซ่บเพอร์เฟกต์ รากผักชี รากผักซีใส่ไปก็ได้ แต่ข่อยบ่ Du går på TV, pappa tittar Djurgården. แต่ข่อยบ่ใส่รากผักซีไง บ่ใส่รากผักซีเพราะอีหยังให้มัน Du går på TV, säger jag. ที่ข่อยบ่ใส่รากผักซี เพราะว่ามันสิออกเป็นอาหารเวียดนามจักหน่อย ข่อยเลยบ่ใส่ผักซี ได้ทั้งสองอย่างนะคะ เนี่ย เป็นก๋วยเตี๋ยวอาหารเวียดนามกับก๋วยเตี๋ยวไทยเฮา คือกัน อันเดียวกัน น้ำซุปมัน เพียงแต่เฮาไปแยกใส่หมูยอแค่นั้น กินคือของเวียดนาม เฟอ ที่เขาเอิ้นเฟอ ใส่หมูยอ เวลาเฮากินตักกินกับหมูยอแม่นบ่คะ แล้วก็ผักกวางตุ้งพี่น้องเอ๋ย ฝรั่งมัก เฮ็ดขายได้เลย ก๋วยเตี๋ยวที่มันเป็นเส้นเหนียวๆ อะ เออ น้ำซุปแบบนี้ อ้าว พ่อกับลูกก็ได้ เบิ่งฟุตบอล นั่นแหละค่ะ ทำขายได้เลยเนี่ย น้ำซุปเนี่ย เพอร์เฟกต์ ใส่ชูรสไปนิดนึง น้ำตาลกรวด ปึ๊บ พี่ เดี๋ยวกินกันค่ะ